ওবা কুন্তা হুনছো নি বা আদমশুমারি রিপোর্টো কিতা কইছে? সিলেটো অবিবাহিত ফুয়াইন ফুড়িন্তর সংখ্যা বেশি। ইখান কিন্তু ভুল কইছে না। এখন কিতার লাগি অবিবাহিত ফুয়াইন ফুড়িন্তর সংখ্যা বেশি, ইখান তো কুন্তা কইছে না। কারণ অইলো গিয়া, করোনার কারণে প্রায় 2 বছর ফ্লাইট বন্ধ আছিল। লন্ডন আমেরিকা থাকি লন্ডনি দামান, লন্ডনি কইনা, আমেরিকানি দামান, আমেরিকানি কইনা আইতা পারছইন না। আর আমেরিকানি কইনার আমেরিকানি দামান ছাড়া তো আমরা ভাই বিয়া দেই না। সেম লন্ডনি কইনা ছাড়া, লন্ডনি দামান ছাড়া আমরা তো বিয়া দেই না সিলেটি অকলে, ইখান তো বালাইন্তে জানোইন। আর দেশো যুদি ভাই কুনুগুরে বালা লাগি যায়, কুনু ফুয়ার জাত মুত সবতা যুদি হকলতা বালা লাগি যায়, শেষ পর্যায়ে আইয়ারলে হয় কইনার বাপে, আর নাইলে কইনার মায়, আর নাইলে কইনার মামায় কইবো এক কথা, ফুয়া বালা, কিন্তু দেশি। এমন বাটি কথা কয় রে ভাই, লাগে দেশ কুন্তা নায়। অনেকে আবার কইতা পারইন, ভাই, খালি কিতা লন্ডনি, আমেরিকানি, ইতা ছাড়াও তো মানষে বিয়া দেইন। অন্যান্য জেলা আছে, কিংবা প্রেমর টানে অন্যান্য জেলার মানষে তো মালদ্বীপ থাকি, অস্ট্রেলিয়া থাকি, ব্রাজিল থাকি, বিভিন্ন দেশ থাকি বাংলাদেশ লইয়া আইররা। আপনারা সিলেটি ফুয়াইন্তে আনইন না কেনে? ভাই, হাছা এখান কথা কই, আমরা সিলেটি ফুয়াইন্তে ভাই, সিলেটি ফুড়িনা ছাড়া কুন্তা বুঝইন না। ইংলিশ এগুরে বিয়া করলায় কিংবা অন্যান্য জেলার একজনরে বিয়া করলায়, তারা কিতা কইবো? তারা জামাইরে কিতা কয়? এই যে শুনেন, কিংবা এক্সকিউজ মি। আর আমরা সিলেটি ফুড়িন্তে কিতা কই? এরে, হুনরায় নি? বিশ্বাস করইন ভাই, বউয়ে যখন জামাইরে কয়, এরে হুনরায় নি, মন শান্তি অইযায়। তো আমরা সিলেটি মানষে শুধুমাত্র অউ লাইনটা হুনার লাগি ভাই সিলেট বিয়া করইন। তখন কথা হিকটা নায়, কথা অইতো পারে, অনেকে কইতা পারইন যে ভাই, মাঝে মধ্যে তো অনেকে বা বিভিন্ন জাগাতে বিয়া করিলায়, ইতা অইলো উদাহরণ বারা, মাঝে মধ্যে কোম্পানির প্রচারের স্বার্থে ইতা করইন, ইতা বিষয়টা আলাদা। তো যাই হোক, আসল মাতো আই, কেনে সিলেট অবিবাহিত ফুয়াইন ফুড়িন্তর সংখ্যা বেশি? আগে একটা জিনিস দেখবা ভাই, কেউ যুদি খালি হুনিলায় অউ ফুড়ি ওগু আমেরিকান এপ্লাই, পাগল অইয়া ওগুরে বিয়া দিলাইবা গুটাইন, কিন্তু এখন ইতা করইন না। কেনে? কইন ইগু যুদি যায় না, তে আমার ফুয়ার গলাত হুদা লাগবো। ফুয়ারেও তো ফুয়া ইগু বেকার, এখন ইগুর তলে খরচ করা লাগের। এখন ইগুরে যুদি বিয়া করি আনে, আর ইগুর যুদি এপ্লাই অয় না, তে ইগুর তলে খরচ করা লাগবো, ইয়া ঝামেলা। এখন ডরাইয়া বিয়া দেইন না। আর যারা বিয়া করছইন, এখন এরাও যাইতো পারে না, হি আর সমস্যা। অতার দায় বিয়ার সংখ্যাটা একটু কমি যার। আরো খান কাহিনী আছে ভাই। আগে সিলেট একটা জিনিস আছিল, ফুড়ি যুদি একটু সুন্দর অয়, উচায় মুটায়, হকলতাদি মিলে একটু সুন্দর সান্দর অইযায়, ইগুরে লন্ডনি আমেরিকান দামান না ছাড়া বিয়া দিতা নায়। ইদানিং তো আরো খান জিনিস অইগেছে বা, ফুয়াইন্তে জিম টিম করিয়া বডি উডি করিয়া যুদি কুনুগু টুল মাংস বায়দি বার অইযায় না নি, ইগুরে আমেরিকান এপ্লাইর কইনা না ছাড়া ইগুরে বিয়া দেইন না। হয় আমেরিকান এপ্লাই কইনা, আর নাইলে আমেরিকান কইনা অইতো, আর নাইলে ইগুরে বিয়া দিতা নায়। এখন বিবাহর সংখ্যা বাড়তো কিলান আপনারা কইন চাইন? এখন আমরা যারা দেশি উশি আছি বা কেউ যুদি বিয়ার নাম খালি মুখো লয়, তে আশেপাশের মানষে কিতা কইবা জানইন নি? এ, এগু নষ্ট অইগেছে ফুয়া, তার অউ বয়সে বিয়ার কামে ধরিলছে। হে ডরাইয়া কইতো কিলান? অনেকে আমারে কইতা পারইন, ভাই, আপনে যে বড় বড় মাতিরা, আপনে নিজেও তো অবিবাহিত, আদমশুমারি রিপোর্টো তো আপনার রিপোর্টটাও আইছে, আপনে অবিবাহিত। কেনে, কেনে? ভাই, একটা কথা কই, আমরা সিলেটি ফুয়াইন্তে অন্য কুন্তা মানউক্কা আর না মানউক্কা ভাই, সিরিয়াল মেইনটেইন করইন। আমার সিরিয়াল এখনো বাকি আছে ভাই।